హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ టు మై ఛానల్. నా పేరు పవిత్ర. నేను ఈరోజు మీకు చూపించబోయే రెసిపీ కషాయం చూపించబోతున్నాను. ఇది మామూలుగా ఏమంటే కోల్డ్ కాఫ్ ఉండే వాళ్ళకి, డైజెషన్ సరిగ్గా కాని వాళ్ళకి బాగా యూజ్ అవుతుందండి. చిన్నపిల్లల సమేతం ఇది తీసుకోవచ్చు, చిన్నపిల్లలకు కూడా ఇవ్వచ్చు. సో లెట్స్ స్టార్ట్. ముందుగా నేను దీంట్లో శొంఠి కొంచెం ఒక ఇంచ్ తీసుకొని దాన్ని కొంచెం కొట్టేసి వేసుకున్నాను. ఫస్ట్ స్టవ్ వెలిగించుకోవాలి. వెలిగించుకున్న తర్వాత టూ గ్లాసెస్ వాటర్ తీసుకోవాలి. 2 గ్లాస్ వాటర్స్లో అది ఇవన్నీ వేస్తాం కదా. ఇప్పుడైతే నేను మీకు శొంఠి చూపించాను. శొంఠి తర్వాత 1 టేబుల్ స్పూన్ ధనియాలు కొంచెం దంచుకొని వేసుకోవాలి. అలాగే 1/2 టేబుల్ స్పూన్ జీలకర్ర, క్యూమిన్ సీడ్స్ వేసుకోవాలి. అలాగే ఇందులోనే వాము, అజ్విన్ అంటారు కదా, ఇది జీర్ణం బాగా అవుతుందన్నమాట. పిల్లలకు కానీ పెద్దలకు కానీ జీర్ణం బాగా అవుతుంది. వాము అంటారు, అజ్విన్ అంటారు దీన్ని. ఇది 1/2 టేబుల్ స్పూన్ వేసుకోవాలి. అలాగే ఇందులోనే మెంతులు, ఫెనల్ సీడ్స్ అవి కూడా వేసుకోవాలి కొంచెం. ఇవన్నీ వేసుకున్న తర్వాత 2 గ్లాసెస్ ఆఫ్ వాటర్లో ఇవన్నీ వేసుకోవాలి. అది ఫుల్ బాయిల్ అయ్యి 1 గ్లాస్ ఆఫ్ వాటర్ రావాలి. 1 గ్లాస్ ఆఫ్ వాటర్ వచ్చేంత వరకు బాగా బాయిల్ చేయాలి. సో దట్ అప్పుడు మనకి కషాయం రెడీ అయింది అనుకోవాలి. లాస్ట్లో మీకు ఫస్ట్లోనే మీరు బెల్లం కూడా వేసుకోవచ్చు. అలా బెల్లం వద్దు అనుకునే వాళ్ళు లాస్ట్లో కూడా వేసుకోవచ్చు. ఇందులోనే కొంతమంది పసుపు వేసుకుంటారు, టర్మరిక్, ఎందుకంటే అది యాంటీబయాటిక్ కాబట్టి అది కూడా వేసుకుంటారు. ఇన్ కేస్ ఎవరికైనా టర్మరిక్ వద్దు అనుకుంటే ఇలాగే కూడా తీసుకోవచ్చు కషాయంని. చూడండి, బాగా బాయిల్ అవుతుంది కదా. నేనైతే కొంచెం పసుపు తీసుకుంటున్నాను. పసుపు కూడా వేసాను. చూడండి ఫ్రెండ్స్, బాగా బాయిల్ అవుతుంది కదా. నేనైతే పసుపు వేసుకుని, కొంతమంది అయితే ఇంతకుముందు మనం కరోనాకి చేసుకుంటాం కదా కషాయం, అందులో అయితే చాలామంది చెక్క, లవంగం, తులసి ఆకు అంతా వేసుకుని అలా చేసుకునే వాళ్ళు అనమాట కషాయం. ఇప్పుడు ఇది ఏమీ లేకుండా నేను ఏవైతే ఇంగ్రీడియంట్స్ యూజ్ చేశానో దాంతో ఒకసారి మీరు ట్రై చేసి చూడండి. మీకు నచ్చినట్టయితే ప్లీజ్ సబ్స్క్రైబ్ అండ్ లైక్ మై ఛానల్. మీరు ఇంట్లో ట్రై చేసి చూడండి. మీకు నచ్చినట్టయితే కమెంట్ సెక్షన్లో కమెంట్ చేయండి. చూడండి, ఇదైతే బాగా బాయిల్ అయింది. నేనైతే ఇప్పుడు ఇందులో బెల్లం అయితే వేసుకుంటున్నాను. చూడండి, మీకు ఎంత స్వీట్ కావాలో అంత వేసుకోవచ్చు బెల్లము. చూడండి ఫ్రెండ్స్, కషాయం అయితే రెడీ అయిపోయింది. చూడండి ఫ్రెండ్స్, కషాయం అయితే రెడీ అయిపోయింది.